와, 푸바오야 고맙다. 푸바오가 포구를 한 2시간 기다려서 포기하고 있었는데 포구 와가지고 많은 분들이 포기하고 가셨는데 와, 보여줬어요. 영상 잘 담았고 너무 고맙고. 오늘 7월 17일 수요일인데 삼촌이 7월 20날 토요일 아침에 생일 맞아서 올게. 근데 특별한 활동도 없대요. 행사 없대요. 예. 행사 없고 그냥 와서 보면 될 것 같고. 어쨌든 감사합니다. 이렇게 다 볼 수 있었음에 감사하고. 공기가 너무 좋아요. 선수 시옥마을 중심이 공기가 너무 좋아요. 산수가 진짜 좋습니다. 네, 나중에 가족이랑 부모님 모시고 왔으면 좋겠습니다. 저는 우선 20날 토요일날도 오픈런해서 올 거고요. 그 다음 일정은 사실 제가 뭐라고 말씀 못 드리겠어요. 예. 가정이 있어서, 업이 있어서. 어쨌든 20날 토요일날 또 올 거고, 오늘 밤에 Q&A 또 받을 겁니다. 예. 이게 선수의 선수, 400년 된 선수, 신의 나무, 선수, 신목이죠, 신목. 선수. 그래서 선수핀 기지예요, 여기가. 환경은 너무 좋아요. 그리고 오늘 알게 된 사실, 홍콩인들에게는 입장료를 안 받아요. 홍콩 누나 숙소에서 되는 홍콩 누나 알게 됐는데, 예, 안 받아요. 포구가 와서 사람들이 다 먼저 가셨어요. 예. 사실 저 차가 있으면 한 번 더 보고 있는데, 제가 그냥 편도차라서, 편도 버스라서 이제 청도로 들어가서 저도 몸 컨디션이 막 좋지 않습니다. 급하게 한 달 동안 달려와서 한 달 만에 이렇게 된 거라서 또 이제 한국 가서 또 해드리겠습니다. 감사합니다. 숙소 가서 말도 안 나와요. 말이 너무 많이 해서 이제 라방에 빠져가지고. 라방 하시니까 되게 좋아하시더라고요. 아, 정말 멋있다. 약간 옛날에 장가게 가봤을 때 장가게 입구가 이러거든요. 그래서 부모님 모시고 오면 좋겠습니다. 물을 좀 사 먹어야 되는데 물 파는 데가 없어 보여서 5시에 차가 내려온다고 하니까 한 30분 정도 남았는데 앞에서 라방 하겠습니다. 물소리 너무 좋다. 잠깐 감상하시죠.